މި ބައެއް ބެލެނިވެރިންނަކީ، ބައެއް މަންމަ ނުވަތަ ބައްޕަމެންނަކީ އެކި މިޒާޖު މި ހުންނަނީ ދެއްތޯ. އެހެންވީމަ ބައެއް ފަހަރަށް ހަމަ މި ރުޅީގެ ތަންކޮޅެއް ގަދަ ބޭފުޅުން އެބަ ތިއްބަވާ. ދަރިންނަށް ހަމަ ރަނގަޅު އެއްކަމެއް ނުކުރެވޭ ކަހަލަ ގޮތަކަށް ވެސް ބައެއް ފަހަރަށް ކަންކަން އެބަ މި ދިމާވޭ. މި ނުވަތަ ކުރެވިފަ އޮންނަ ކޮންމެސް ކަމެއްގެ ސަބަބުން އެ އަންނަ ހިތްހަމަ ނުޖެހުންތަކެއް ނުފިލާ ޒަމާންތަކަކަށް އެބަ ދެމިގެންދޭ. އެހެންވީމަ މީގަ އަޅުގަނޑު ހަމަ މިކަހަލަ ހާލަތްތަކުގަ އަޅުގަނޑު ހަމަ ފުރަތަމަ މައިންބަފައިންނަށްވެސް ބުނެލަން ބޭނުންވާ ނުކުތާއަކީ، އަޅުގަނޑުމެންގެ ދަރިންނޭ ދަރިންނަކީ ދެއްތޯ. އެކުދިން އަދި މިސާލަކަށް ގޯސް ކަމެއް ކުދިންގެ ފަރާތުން ފެނުނަސް، އެކުދިންނަށް އަދި ހެޔޮ ވިސްނިގެން މާފަށް އެދިއްޖެ އަޅުގަނޑުމެން ނޫންތޯ އެ މާފު ދޭންވީ. ބައެއް ފަހަރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ބައެއް މައިންބަފައިންގެ ރުޅި އެ ހުންނަ ސަބަބުން ބައެއް ފަހަރަށް ކުދިންގެ ދިރިއުޅުން އެބަ ރޫޅާލަން މަޖުބޫރުވޭ. މިސާލަކަށް ދެމަފިރިޔަކު އިނދެގެން އުޅޭ ދެމަފިރިން. އެ ދެމަފިރިންގެ އެއްވެސް މައްސަލައެއް ނެތް. ދެމަފިރިން ވަރަށް ލޯބިން ދިރިއުޅެނީ. އެމީހުންގެ ކުދިން ވެސް މިސާލަކަށް އެބަ ތިބި. އެކަމަކު މަންމަ ނުވަތަ ބައްޕަ މިސާލަކަށް މި ޖެހޭ މައްސަލައެއްގަ އެބަ ބުނޭ އަންހެނުން ވަރިކުރާށޭ. ނޫޅެމޭ އޭނާ މިހެންނޭ އެހެންނޭ. ދެން އެހިސާބުން އެ ޕްރެޝަރު އެ ގެންނަ ގެނައުމުގެ ތެރޭގަ ދަރިފުޅަށް އެބަ މަޖުބޫރުވޭ އޭނާގެ އަމިއްލަ ލައިފް ހަލާކުކޮށްލަން. ދިރިއުޅުން މި ރޫޅާލަން. މިކަހަލަ ގޮތަށް ކަންކަން ކުރާ މައިންބަފައިން ވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެބަ އުޅޭ. މީ ވަރަށް ދެރަ ކަމެއް އަސްލު ހަގީގަތުގަ. މީ އަޅުގަނޑުމެންގެ ހިތްހަމަ ޖެހުމަކަށް އަޅުގަނޑުމެންގެ ދަރިންނަށް ގެއްލުމެއްވާ ގޮތެއް އަޅުގަނޑުމެން އަސްލު ދަރިންދެކެ ހަގީގީ ލޯބިވާ މީހުން ނުހަދާނެ. އިނގޭތޯ؟ އޭގެ ބަދަލުގަ އަބަދުވެސް ދަރިންނަށް ހެޔޮގޮތް އެދޭނީ ތިމާ ހިތްހަމަ ނުޖެހުނަސް ދަރިންނަށް ދެރަގޮތެއް ނޭދޭނެ. އެހެންވީމަ އެ ނުކުތާ އަޅުގަނޑު ފާހަގަކޮށްލާފަ އަޅުގަނޑު ދަންނަވާލާނީ މި ސުވާލު އެ ކުރެވުނު ބީދައިން ކަންތައް ހުންނަ ކަމަށް ވަނީ ނަމަ، އަސްލު ހަގީގަތުގަ ކޮންމެސް ކަހަލަ ނުތަނަވަސް ކަމެއް އުފެދިގެން އެކަން އެ އަންނަނީ. ދެން ބައިވަރު ކުދިންތަކެއް ހުރި ވާހަކަ ފާހަގަކުރެއްވި. އެހެންވީމަ މި ހަމަ ބައިވަރު ތަކުލީފްތަކަކާ އުނދަގޫތަކެއްވެސް ބައްޕަވެސް އަދި މަންމަވެސް ހުންނާނެ ތަހައްމަލު ކޮށްފަ. އެހެންވީމަ އެ ދިމާވި ކަމެއްގެ ސަބަބުން ނުތަނަވަސް ކަމެއް އަޔަސް ދަރިން އަބަދުވެސް ވިސްނަން ވާނީ އެއީ ތިމަންނާގެ ބައްޕައޭ. އިނގޭތޯ؟ އެހެންވީމަ އެ ތިމަންނާ ޖެހޭނެ ތިމަންނާޔަށް ވީހާ ރަނގަޅަކަށް ކަންތައް ކުރަން. ފަހަރެއްގަ ހަމަ ވަރަށް ރަނގަޅަށް ކަންތައް ކޮށްދިނަސް، ބައްޕަގެ މިޒާޖުން ނުވަތަ މަންމަގެ މިޒާޖުން ހިތްހަމަ ނުޖެހުން އެބަ އާދެ. އެއަކަށް ފަރުވާތެރިވާނެ ކަމެއް ނެތް. ﷲ ދެނެވޮޑިގެންވާނެ އެމީހެއްގެ ހިތުގަ އޮތް އެއްޗެއް އޭނާ ކުރާ މަސައްކަތް. އެހެންވީމަ ވާހަކަ ދެއްކީމަ ރުޅި އަންނަންޏާ ވާހަކަ ނުދައްކާނެ. ވާހަކަ ނުދެއްކީމަ ރުޅި އަންނަންޏާ ވާހަކަ ދައްކާނެ. އެހެންވީމަ އެ ގާތް ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ދުނިޔަވީ ގޮތުން ހިފެން ހުރި ހުރިހާ ސަބަބުތަކެއްގަ ހިފަހައްޓަން ޖެހޭނެ. ބައެއް ފަހަރަށް މި މިސާލަކަށް ހަމަ ހަދިޔާއެއް ފޮނުވާލަން ނުވަތަ ފޯނުން ގުޅާލަން. ބައެއް ފަހަރަށް ގުޅީމަ ރުޅި އާދެ. އެހެން ވެއްޖެއްޔާ ނުއެއް ގުޅޭނެތާ. އެ ރުޅި އަންނަ ކަމެއް ނެތް ކުރެވޭކަށެއް. އެހެންވީމަ ދަރިން ވިސްނަން ޖެހޭނީ އަބަދުވެސް މައިންބަފައިންގެ ހިތްހަމަ ޖެހުމެއް ލިބޭތޯ، ރުހުން ލިބޭތޯ، އެގޮތަށް އެކަމުގަ މަސައްކަތް ކުރަން. ދެން އެމީހާގެ ދަރިފުޅުގެ ސައިޑުން އޭނާ ހަމަ ބަރާބަރަށް ހުރިހާ ކަމެއް އެބަ ކުރޭ. އެކަމަކު މަންމަގެ މިޒާޖު ނުވަތަ ބައްޕަގެ މިޒާޖު ހުންނަ ގޮތުން އޭނާއަކަށް ހަމަ ހެޔޮ އެއްގޮތެއްވެސް އެކަމުގައެއް ނާދޭ. އޭނާގެ ރުޅިއެއް މައިތިރިއެއް ނުވޭ. އޭނާގެ ހިތްހަމަ ޖެހޭ އެއްވެސް ގޮތެއް ނާދޭ. އެއީ ދެން ކުރާނެ ކަމެއް ނެތް. އެއަކު އެކަމުގެ ސަބަބުންނެއް އެ ދަރިފުޅު ފާފަވެރިއެއް ނުވެއްވާނެ. އެހެންވީމަ ހަސަންގެ ސުވާލަށް އަޅުގަނޑު ދަންނަވާނީ ހަސަން ދިމާވެފަ ހުރި ހާލަތުގަ މަސައްކަތް ކުރާށޭ ހަމަ ތި ކުރާ ގޮތަށް އެހީތެރިކަން ދެވެން އޮތް ހާލަތެއްގަ އެހީތެރިކަން ދޭށޭ. މި ވާހަކަ ދެއްކުން އެއީ އެންމެ ރަނގަޅު ހާލަތު ކަމަށް ވަނީ ނަމަ، ވާހަކަ ދައްކާށޭ. ވާހަކަ ނުދެއްކުން އެއީ އެންމެ ރަނގަޅު ހާލަތު ކަމަށް ވަނީ ނަމަ، ވާހަކަ އެހެން ނުދައްކާށޭ. އެހެންވީމަ، ބައްޕަގެ އެ ރުހުން ލިބޭނެ ގޮތަކަށް ވީހާ ބޮޑަކަށް އުޅެވޭތޯ ބަލާށޭ. ދެން އެމީހާގެ ސައިޑުން، ހަސަންގެ ސައިޑުން އަދާކުރަން ޖެހޭ ހުރިހާ ކަމެއް ފުރިހަމަޔަށް އަދާ ކުރީމަ ދެން އަނެއްކޮޅު އޮންނާނެ. އެކޮޅު ހަމަނުޖެހުމަކީ ނުވަތަ ހަސަން ބޭނުންވާ ގޮތަށް ރެސްޕޮންޑް ނައުމަކީ އެއީ ހަސަން ފާފަވެރިވެ ކުށްވެރިވާނެ ކަމެއް ނޫނޭ. އިނގޭތޯ؟ އެހެންވީމަ، ދެން ހަމަ މި ވަގުތުގަ އަޅުގަނޑު ދަންނަވާލާނަން ހަމަ ހެޔޮ ދުޢާ ކުރުމަކީ ވެސް ވަރަށް މައްސަލަ ހައްލުވާ ކަމެއް. އެހެންވީމަ، މި ޖެހިގެން އުޅޭ މައްސަލަތައް ހައްލުކޮށްދެއްވުމަށް އެދި، ހިތްތަކުގަ މިހުންނަ ނަފްރަތު ނުވަތަ ހިތްތަކުގަ މިހުންނަ ދުރުކަން ފިއްލަވާ ދެއްވާތޯ، އެކަން ހަމައެކަނި ކުރެއްވޭ ފަރާތަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ. އެހެންވީމަ، އެކަލާނގެ ޙަޟްރަތުގަ ދަންނަވާ ދުޢާ ގިނަކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ތިމަންނަޔާ ތިމަންނަގެ ބައްޕަޔާ ދެމެދުގަ ވާ ނުތަނަވަސްކަން ފިލާގެން ގޮސް، ލޯތްބަށް ބަދަލުކޮށްދެއްވާ ދޭވެ. އެހެންމަ އެގޮތަށް ހަމަ ދުޢާކޮށް، އެ ކަން އިރާދަ ކުރެއްވިޔާ ރަނގަޅުވާނެ. ތެދުވެރި އިޚްލާޞްތެރިކަމާ އެއްކޮށް މަސައްކަތް ކޮށްފިއްޔާ އެކަން ގެއްލިގެންނެއް ނުދާނެ. ދުނިޔެމަތީގަ އެއްގޮތަކީ އެކަން ޙާޞިލުވުން ނުވަތަ އެކަމަށްޓަކާ އޭނާ އެކުރާ މަސައްކަތުގެ ސަވާބު ޤިޔާމަތްދުވަހުން ލިބިގެން ދާނެ.